ก๋อง ก๋อย ก๊อก เรื่องเล่าขนหัวลุก เรื่องนี้เกิดขึ้นจากต้องย้ายเฮือนเช่าหลังเก่า เพราะว่าเจ้าของเฮือนเขาสิขายเฮือน พ่อของหมู่ก็เลยตัดสินใจย้ายมาอยู่กับน้องชาย แล้วก็เกิดเรื่องขนหัวลุกขึ้น กับชื่อเรื่องว่า ตึกเช่าย่านพระราม 2 เรื่องนี้ผมก็สิขอหยิบมาจากเว็บพันทิปคือเก่าครับ เรื่องนี้มันเกิดขึ้นกับหมู่ หมู่ก็ได้เล่าให้ฟัง เป็นเรื่องเกี่ยวกับตึกเช่าแห่งหนึ่งในย่านพระราม 2 ในซอยนี้ก็สิเป็นซอยใหญ่ อยู่ติดกับถนนเลย เป็นที่พักอาศัยแถวนี้ก็สิเป็นตึกแถวทั้งเบิด บางตึกก็สิเป็นสี่ชั้น ห้าชั้น มันก็สิแตกต่างกันไป ทางครอบครัวของหมู่ เขาบ่มีเฮือนเป็นของตัวเอง เขาต้องย้ายออกจากเฮือนเช่าหลังเก่า เพราะว่าเจ้าของเฮือนเขาสิขายเฮือน พ่อของหมู่ก็เลยตัดสินใจย้ายมาอยู่กับน้องชาย ที่เขาเช่าอยู่ มันก็สิเป็นตึกมีหลายชั้น แบ่งกันอยู่ แชร์ค่าเช่ากันเอา ชื่อของหมู่ก็สิสมมุติว่าชื่อพิมพ์ พ่อกับแม่แล้วก็พิมพ์ก็เข้ามาเบิ่งตึกที่สิอาศัยอยู่ ชั้นทางลุ่มก็สิเป็นของอาของพิมพ์ ก็สิเป็นร้านเกม มันก็สิมีคอมเรียงกันหลาย แต่พอขึ้นมาอีกชั้นหนึ่งก็สิเป็นชั้นลอย เอาไว้เก็บของ ก็สิเป็นชั้นโล่งๆ บ่มีห้อง พอขึ้นไปอีกก็สิเป็นชั้นสอง อาของพิมพ์กับแฟนก็สินอนอยู่นี่ ถัดไปก็สิเป็นชั้นสาม ก็สิมีสองห้อง คือห้องติดกันกับคันไดทางขึ้นมาจากชั้นสอง ก็สิขอเอิ้นห้องนี้ว่าเป็นห้องใหญ่ หน้าห้องใหญ่ก็สิมียันต์ติดอยู่หน้าห้องห้าแผ่น ทั้งยันต์ไทย ยันต์จีน แล้วห้องตรงข้ามที่ติดกันกับคันได มันก็สิเป็นทางขึ้นไปชั้นสี่ ก็สิขอเอิ้นห้องนี้ว่าห้องน้อย เพราะว่าขนาดของห้องมันน้อยกว่าห้องตรงข้าม แม่ของพิมพ์ก็เห็นห้องน้อย ก็เลยบอกว่าให้พิมพ์มานอนห้องนี้แล้วกัน เพราะว่าห้องมันน้อยดี เหมาะกับนอนคนเดียว แต่อาของพิมพ์ก็เว้าขึ้นว่า บ่ได้ บ่ได้ ห้องนี้นอนบ่ได้ แม่ของพิมพ์ก็เอะใจ เป็นหยังคือนอนห้องนี้บ่ได้ แต่อาก็บ่ได้เว้าหยังต่อ พิมพ์ก็เลยได้นอนห้องใหญ่ ส่วนพ่อกับแม่นอนอยู่ทางเทิงอยู่ชั้นสี่ ก่อนย้ายเข้าไปอยู่ แม่ของพิมพ์ก็คุยกันกับพ่อว่า มันแปลกๆ เป็นหยังห้องนั่นคือนอนบ่ได้ แต่พ่อของพิมพ์ก็บอกว่า คงบ่มีหยังดอก นอนห้องใหญ่มันก็ดีแล้ว มันจั่งกว้าง มีระเบียงนำ คืนแรกที่ย้ายเข้าไปอยู่ พิมพ์เล่าว่า ปกติก็บ่เคยนอนอยู่คนเดียว เทื่อนี้เป็นเทื่อแรก ตอนนั้นก็สิเป็นเวลาประมาณ 3 ทุ่ม พิมพ์อาบน้ำเตรียมโตสินอนแล้ว เพราะว่าเมื่อยกับการจัดเก็บของ พิมพ์ก็ได้นอนหลับไป พิมพ์เล่าว่ามีเสียงคนมาบิดลูกบิดประตู คือกับว่าสิพยายามเข้ามา พิมพ์ก็ได้ตกใจตื่น แล้วก็หยิบโทรศัพท์มาเบิ่ง เวลาตอนนั้นมันก็เกือบเที่ยงคืนแล้ว พิมพ์บอกว่า ตื่นมาก็ยังได้ยินเสียงนั่นอยู่ แต่บ่ได้เว้าหยังออกไป เพราะคิดว่าอาหรือแม่คงสิมาเช็คว่าหลับแล้วหรือยัง พอเช้ามา พิมพ์ก็ถามว่าเมื่อคืนนี้มีไผไปบิดลูกประตูห้องหรือบ่ แต่ละคนก็ตอบว่าบ่มีไผขึ้นไป อาเข้านอนตั้งแต่ 4 ทุ่ม ส่วนพ่อกับแม่ก็หลับแล้วเวลาเดียวกันกับพิมพ์ ตอนนั้นพิมพ์ก็งง เพราะว่ามั่นใจว่าบ่ได้ละเมอ มื้อต่อมาก็ยังมีเสียงแบบคือเก่า คราวนี้มันก็สิหนักขึ้นแน่ เพราะคือกับว่าสิพยายามดันประตู ก็สิมีเสียงกระแทกของประตู เหมือนต้องการสิเข้ามา ตอนนี้พิมพ์ก็รู้สึกว่าย้าน แต่ก็บ่กล้าลุกไปเปิดไฟเบิ่ง ได้แต่นอนเอาผ้าคลุมหัวไว้ เหตุการณ์มันสิเกิดขึ้นแบบนี้เรื่อยๆ จนบางเทื่อพิมพ์ก็ได้มาจ่มอยู่ที่โรงเรียน ว่าเมื่อคืนนี่บ่ได้นอนเลย พิมพ์ก็ได้เล่าเรื่องนี้ให้แม่ฟัง แม่พิมพ์ก็รู้สึกว่าบ่สบายใจ ย้านว่าลูกสาวสิไปเจอหยังมา ก็เลยพาพิมพ์ไปเฮ็ดบุญ หลังจากนั้นพิมพ์ก็หลับสบายขึ้น แต่เสียงประตูกับเสียงคือกันกับคนกระแทกประตู ก็สิมีให้ได้ยินเป็นบางเทื่อ มามื้อหนึ่ง มีคนเก็บขยะได้ย่างเข้ามาคุยกันกับอาของพิมพ์ ว่าขยันแท้ เปิดร้านเบิดมื้อเบิดคืนเลย น่าสิรวยแล้วเนาะ อาของพิมพ์ก็อึ้งไป เพราะร้านเกมของอาเปิดฮอดแค่เที่ยงคืนเท่านั้น แบบว่าดึกๆ สุดแล้ว ปกติถ้าลูกค้าบ่ได้เล่นหยังต่อ 5 ทุ่มก็ปิดร้านแล้ว อาของพิมพ์ก็เลยบอกคนเก็บขยะว่า ผมปิดร้านตั้งแต่ 5 ทุ่มครับลุง ดึกสุดก็บ่เคยเกินเที่ยงคืน ลุงตาฝาดหรือบ่ ลุงแกก็ได้เถียง สิตาฝาดได้จั่งใด ลุงก็ยืนเก็บขยะอยู่หน้าร้าน ทั้งในร้านก็สิมีผู้หญิงผมยาวกับเด็กน้อยนั่งอยู่เทิงเก้าอี้ ตอนนั้นอาของพิมพ์ก็บ่ได้เว้าหยังกลับไป อาของพิมพ์ก็สิบ่มีลูก เพราะว่าแฟนของอาก็สิมีความผิดปกติที่มดลูก เฮ็ดให้บ่สามารถมีลูกได้ จากเรื่องที่คนเก็บขยะมาเล่าให้ฟัง แม่พิมพ์ก็เริ่มบ่สบายใจ บวกกับสิ่งที่พิมพ์เจอนำ แม่ก็เริ่มสงสัย แต่อาก็เงียบบ่ยอมเล่าหยังให้ฟัง พ่อพิมพ์เองก็บอกแม่ว่า คิดหยังหลายไปหรือบ่ มันบ่มีหยังดอก ต่อมาพิมพ์ก็ได้ลูกแมวจรจัดมาเลี้ยง พิมพ์เลยเอาขึ้นมาอยู่ห้องนอนนำ เพราะว่าห้องของพิมพ์ก็กว้าง ตอนหัวค่ำพิมพ์ก็สิเปิดประตูห้องแล้วเบิ่งโทรทัศน์ แม่ก็สิอยู่ชั้นลอยเฮ็ดกับข้าว อากับแฟนก็สิอยู่ชั้นลุ่มเบิ่งร้านเกม ส่วนพ่อของพิมพ์ก็ทำงาน ก็สิกลับดึกๆ แหน่ ระหว่างที่พิมพ์เบิ่งโทรทัศน์อยู่ ลูกแมวที่อยู่นำกันก็สิมีอาการแปลกๆ อยู่ๆ มันก็ย่างเข้าไปใกล้ๆ ประตูห้อง แล้วก็ฮ้องขู่ พิมพ์เห็น พิมพ์ก็งงว่าแมวมันเป็นหยัง พิมพ์ก็ได้เอิ้นแมวให้กลับไปนั่งอยู่ข้างๆ แต่มันก็บ่ยอมมา ก็ยังสิฮ้องขู่ แล้วเฮ็ดท่าทางคือย่านหยังนี่แหละ พิมพ์ก็เลยย่างไปอุ้มแมวมา แล้วเว้าว่าบ่เห็นมีหยังเลย สิฮ้องเฮ็ดหยัง เพราะทางนอกก็บ่มีไผอยู่เลย ชั้นสามที่อยู่ก็สิมีแค่พิมพ์กับแมว ตอนนั้นเองพิมพ์ก็บ่ได้คิดหยัง เพราะคิดว่าลูกแมวยังบ่คุ้นเคยกับสถานที่ แต่ก็บ่แม่นเทื่อเดียวที่แมวมีอาการแบบนี้ บางเทื่อแมวก็แล่นไปทางประตูระเบียง คือกับว่ามีไผไล่มันไป ทั้งๆ ที่บ่มีไผ พิมพ์ก็เริ่มย้านแล้ว แล้วบ่กล้าอยู่ชั้นสามคนเดียว บางเทื่อพิมพ์ต้องเปิดไฟถิ่มไว้ทั้งชั้น เพื่อลดความเป็นตาย้าน มีอยู่เทื่อหนึ่งที่พิมพ์เล่าว่า ได้ย่างขึ้นขั้นไดจากชั้นสองมาชั้นสาม อยู่ๆ ก็คือมีหยังมาซุกให้พิมพ์ตกขั้นได แต่โชคดีที่มือของพิมพ์จับราวขั้นไดไว้ทัน แต่แอวของพิมพ์ก็กระแทกกันกับขั้นไดที่เป็นส่วนโค้ง เฮ็ดให้เจ็บไปหลายมื้อ พิมพ์บอกว่ามั่นใจว่าบ่ได้สะดุดล้มหรือลื่นหยัง แต่ถามว่ามีหยังซุกให้ตกขั้นไดหรือบ่ ก็บ่สามารถอธิบายเรื่องนี้ได้ แม่พิมพ์ก็ได้บอกให้ระวังเวลาขึ้นขั้นได ลงขั้นได เหตุการณ์ก็สิเป็นประมาณนี้เรื่อยๆ จนพิมพ์ชินแล้วกับเรื่องนี้ ทั้งเรื่องเสียงบิดประตูห้องนอนของพิมพ์ เรื่องที่คนในละแวกเฮือนเห็นร้านเกมของอาเปิดตอนตี 3 ตี 4 ซึ่งความเป็นจริงแล้วปิดตั้งแต่เที่ยงคืน ถึงสิเหลือลูกค้า แต่กะสิบอกว่าร้านปิดแล้ว ลูกค้ากะสิพากันเมือ อาของพิมพ์เปิดร้านที่ตึกนี้กะสิเป็นเวลาประมาณ 7 ปีแล้ว ค่อนข้างสนิทกันกับลูกค้า ลูกค้าที่มาเล่นส่วนใหญ่กะสิเป็นลูกค้าประจำ มื้อหนึ่งพิมพ์ได้ไปซื้อขนม ข้างเฮือนก็ได้ถามว่า เป็นจั่งใด อยู่ได้อยู่บ่ พิมพ์ก็งง แต่ก็ตอบไปว่า อยู่ได้ค่ะ ป้าที่เพิ่นขายของก็ได้บอกว่า ดีแล้ว ดีแล้ว พิมพ์เป็นเด็กดี บ่มีหยังมาเฮ็ดทำร้ายพิมพ์ได้ดอก เนื่องจากร้านขายของข้างบ้านของพิมพ์เป็นป้าคนจีนแก่ๆ สองคน บางเทื่อที่ไปซื้อของ พิมพ์ก็สิไปซ่อยป้ายกของ จัดของอยู่เป็นประจำ พิมพ์เป็นผู้หญิงตัวน้อย แต่ก็สิซ่อย แม่นหยังซ่อยได้ก็สิซ่อย จากนั้นเหตุการณ์ก็บ่มีหยังหลาย อาจสิเป็นเพราะว่าพิมพ์ชินกับการอยู่วังนี้แล้ว จนมาฮอดมื้อหนึ่ง เหตุเกิดขึ้นที่ชั้น 4 เป็นชั้นที่พ่อกับแม่ของพิมพ์นอนอยู่ มื้อนั้นก่อนนอนแม่ของพิมพ์ก็ได้ล็อกห้องปกติ โดยล็อกกลอนที่เป็นลูกบิด แล้วก็สิเป็นกลอนเหล็กยาวๆ อยู่ๆ คืนนั้นพ่อของพิมพ์ก็เกิดฮ้อนขึ้นมา ก็ได้ลุกขึ้นไปอาบน้ำตอนตี 3 ห้องน้ำชั้น 4 ตำแหน่งมันก็สิตรงกับห้องน้อยชั้น 3 ห้องที่ตรงข้ามกับห้องนอนของพิมพ์ หลังจากที่พ่อของพิมพ์อาบน้ำแล้ว อยู่ๆ ก็มีเสียงลูกบิดประตู แม่พิมพ์ก็ได้ตกใจ แต่ก็บ่ได้คิดหยัง แล้วจู่ๆ กลอนที่เป็นกลอนยาวๆ มันก็เด้งออกมาจากตัวล็อก ก็มีเสียงดัง แม่พิมพ์เริ่มใจบ่ดีแล้ว แม่พิมพ์ก็ได้ลุกไปล็อกกลอนยาวอีกเทื่อหนึ่ง พ่อพิมพ์ก็ได้กลับมานอนที่เตียง เสียงบิดลูกบิดก็ยังดังอยู่เรื่อยๆ เริ่มเฮ็ดเสียงให้รำคาญ พ่อพิมพ์ก็ได้ลุกไปใช้มือตบประตูเทื่อหนึ่ง แล้วล็อกกลอน แล้วก็กลับมานอนคือเก่า หลังจากนั้นก็บ่มีเสียงหยังอีกเลย พ่อพิมพ์บอกกับแม่ว่า อย่าเล่าเรื่องนี้ให้พิมพ์ฟัง เพราะว่าเดี๋ยวพิมพ์ย้าน เช้ามาห้องน้อยที่ชั้น 3 ก็สิมีน้ำขัง เนื่องจากท่อระบายน้ำที่ต่อจากชั้น 4 มันเกิดรั่ว เฮ็ดให้มีน้ำขังในห้องน้อยที่ชั้น 3 แม่พิมพ์ก็ได้จัดการกวาดเก็บให้เรียบร้อย นอกจากนี้พิมพ์ยังเล่าว่า เวลาไปอาบน้ำอยู่ทางเทิงชั้น 4 ปกติแล้วสิอาบแต่ชั้น 2 มื้อนั้นพิมพ์ก็อยากลองอาบน้ำอยู่เทิงชั้น 4 เพราะชั้น 4 มีอ่างอาบน้ำ ตามประสาผู้หญิงอยากแช่น้ำขัดโต แต่มันบ่ได้เป็นอย่างที่คิดไว้ พิมพ์รู้สึกว่าระหว่างที่อาบน้ำคือกับว่ามีคนจ้องอยู่ตลอดเวลา เฮ็ดให้เกิดความรู้สึกว่าบ่สบายใจ ก็เลยได้ฟ้าวอาบน้ำให้แล้ว พิมพ์ก็ได้เล่าต่อว่า เวลาที่นอนตอนกลางเว็นหรือตอนกลางคืน บางเทื่อก็รู้สึกว่าคือกันกับมีคนมาดึง เฮ็ดให้ตื่นกลางดึก หรือตื่นเวลาที่หลับตอนกลางเว็นเป็นประจำ แม่พิมพ์ก็เริ่มกังวลแล้ว หมู่ของแม่พิมพ์ก็เลยพาไปหาร่างทรง คำตอบที่ได้คือ ร่างทรงบอกว่ามีผู้หญิงตายทั้งกลม เขาอยู่หั่นเหิงแล้ว จนกลายเป็นเจ้าที่ของวังนั่นแล้ว ให้เขาออกจากวังนั่นบ่ได้ดอก ก็เฮ็ดได้แค่ทำบุญ หรือเอาของไปเซ่นไหว้ แม่พิมพ์ก็อึ้งไปเลย พอกลับมาเฮือนก็ได้เอิ้นอามาคุยกัน อาก็ได้ยอมเล่าให้ฟัง เพราะว่าเรื่องมันมาฮอดขนาดนี้แล้ว อาบอกว่าได้ยินมาจากคนอื่นที่อยู่รอบๆ ตึกนี้ ว่าเคยมีคนตาย ตึกนี้เคยเป็นตึกที่เฒ่าแก่เฮ็ดงานเกี่ยวกับเย็บผ้า ก็สิมีคนงานหลาย แต่ก็เพราะว่าเศรษฐกิจบ่ดี ช่วงหนึ่งต้องปิดกิจการไป ก็สิมีผู้หญิงท้องแก่คนหนึ่งยังบ่ได้ย้ายออก เพราะว่าถ้าสามีมารับ แต่ลูกจ้างคนอื่นๆ ก็ทยอยออกกันจนเบิดแล้ว เฮ็ดให้เจ้าของตึกเข้าใจว่าบ่มีคนอยู่ ก็ได้ล็อกประตูจากทางนอก พอมาฮู้อีกเทื่อหนึ่ง ก็ตอนที่สามีของผู้หญิงคนนั้นมารับ แต่ก็มาเจอว่าเป็นศพไปแล้ว หลังจากนั้นเจ้าของตึกก็ได้เฮ็ดบุญ เชิญพระมาสวด เชิญซินแสมาเบิ่ง แต่ก็คือกับว่าบ่มีประโยชน์หยัง เพราะผู้หญิงคนที่ตายยังอาศัยอยู่ในตึกนั้น ในห้องน้อยชั้น 3 ก็คือห้องที่เจอศพ อาได้เล่าต่อว่า ไผมาเช่าอยู่หว่างนี้ก็อยู่ได้บ่หึง บางคนขนข้าวของออกไปตอนกลางดึกเลย มีอยู่เทื่อหนึ่งเจ้าของตึกจ้างคนมาเฮ็ดสายไฟใหม่ทั้งตึก คนงานก็นอนอยู่ห้องน้อย นอนกับเมียเขา ส่วนคนอื่นๆ ที่เป็นลูกน้อง เขาก็สินอนอีกห้อง เขาเล่าว่าแฟนนอนฝั่งซ้าย กลางคืนเขาก็หันไปทางขวา ส่ำกับว่านอนหันหลังให้กัน เขารู้สึกว่ามีคนนอนอยู่ข้างๆ อีกฝั่งก็เลยลืมตาขึ้นมา แต่ปรากฏว่าบ่แม่นแฟนของเขา เป็นเงาของผู้หญิง ผมยาว ผิวดำ เท่านั้นแหละ เพิ่นก็ปลุกแฟนกับลูกน้องขนของกลับเลย ตอนนั้นก็เวลาประมาณตี 2 หลังจากนั้นครอบครัวของพิมพ์ก็เริ่มบ่สบายใจที่สิอยู่หว่างนี้ ประกอบกับว่าเจ้าของตึกก็อยากได้ตึกคืนแล้ว คือตอนแรกที่เขาให้ช่างมาเฮ็ดให้ใหม่ เพราะว่าสิให้ลูกชายมาอยู่ แต่เพราะว่าเกิดเรื่อง บวกกับบ่ค่อยมีไผมาเช่า ถ้ามาเช่าก็อยู่บ่ได้หึง มีอาของพิมพ์ที่อยู่ได้หึงสุด ตอนนี้มาขอให้ย้ายออก ครอบครัวของพิมพ์ตอนนี้ก็บ่ค่อยลำบากแล้ว เพราะของก็มีหน่อย แต่ก็สิมีอาของพิมพ์ ไสสิของส่วนโต ไสสิคอมในร้านอีก ตอนที่พิมพ์ได้ย้ายออกจากหว่างนั้นแล้ว แม่ของพิมพ์ก็ได้เล่าเรื่องของคืนนั้น ที่พ่อลุกขึ้นมาอาบน้ำตอนตี 3 พ่อพิมพ์ก็บอกว่าบ่เคยคิดเลยว่าสิเจอเรื่องพวกนี้กับตัวเอง ตอนแรกพ่อพิมพ์มีความเชื่อว่าผีมีจริงหรือว่าบ่มี แต่บอกว่ามื้อนั้นกลับมาเฮือน พอย่างขึ้นมาเทิงบันไดชั้น 4 ประตูห้องที่อยู่ต่อจากคันได พ่อบอกว่ามื้อนั้นมาเฮือนได้ย่างขึ้นเทิงคันไดชั้น 4 ประตูห้องที่อยู่ต่อจากคันไดเลย พ่อพิมพ์เห็นเงาของผู้หญิง สีดำ ดำแฮง ผมยาวปิดหน้า ชุดขาว ยืนอยู่หว่างทางเข้าประตู พ่อพิมพ์ก็ตกใจ แต่ก็เฮ็ดบ่สนใจหยัง แล้วย่างผ่านผู้หญิงคนนั้นเลย พอได้ฟังเรื่องนี้จากพิมพ์ก็ขนลุกเลย เพราะว่าเคยไปเฮ็ดงานกลุ่มอยู่เฮือนของพิมพ์ ตอนที่พิมพ์อาศัยอยู่ในตึกนั่น แต่ไปก็สิเป็นตอนกลางเว็น แล้วก็อยู่แค่ชั้น 2 ที่เป็นร้านเกมกับชั้นลอย ก็คิดว่าพ่อพิมพ์เห็นผู้หญิงคนนั้น อาจเป็นเพราะพ่อพิมพ์มีเซนส์ เลยได้เจอกับโต บ่มาเป็นเสียงคือกันกับคนอื่น ส่วนอากับแฟนของเขาก็บ่เคยขึ้นมาชั้น 3 เลย ก็สิอยู่แค่ชั้น 1 แล้วก็ขึ้นมานอนชั้น 2 เพราะว่าอาฮู้ประวัติหว่างนี้ เลยบ่ขึ้นมาอยู่ เรื่องที่พิมพ์เล่าให้ฟังก็สิมีส่ำนี้ ถ้าไผมักเรื่องนี้ ฝากกดไลค์กดแชร์ให้นำ